হায় রে কুমার কুমার বলিয়া ডাকনি রে। ওরে বালা বাসো কেনে মায়। ওই আরে লাল মাটি দিয়া বাবাতে গড়িয়া দেওয়া মায় রে। আরে একো ডাকো, দুইও ডাকো গো, তিনো ডাক মারিলা, চাইরো ডাকের খালে কুমারে। আরে ডাক শুনিয়া কুমার গণ করিলা আগমন, আর বাসকি মার সামনে গিয়া কয়, "বলো, বলো বাসকি মা, কিসের লাগি ডাকলায় মাগো?" কয়, "শুনো, শুনো, ওরে কুমার বলি যে তুমারে, একটা ডিম্ব আইছে চলিয়া, লাল মাটি দিয়া ও ফাতিল গড়িয়া দেও আমারে।" কয়, "5 পয়সা ফাতিলের মূল্য খাওয়াইলে ও ফাতিল।" আরে 5 পয়সা ফাতিলের মূল্য দিলা যে কুমাররে, আর লাল মাটি দিয়া ও ফাতিল, লাল মাটি দিয়া ও ফাতিল কুমারে গড়িয়া আর বাসকি মার হাতে ফাতিল দিলা উজে নিয়া। ফাতিল লইয়া বাসকি মা করিলা আগমন, ফাত্তাল নগরে আইয়া দিলা দর্শন। এর কারণে উজার জারাত আওয়া ফাতিল লাগে। আরে ফাতিল লইয়া বাসকি মা করিলা আগমন, ফাত্তাল নগরে গিয়া। আরে ফাত্তাল নগরে গিয়া প্রথমে বান্ধিলা মণি, আর দ্বিতীয়বারে থইলা মণি, তৃতীয়বারে থইলা মণি। কয় সিলেটর বালুচরে বলে। হুনরায় নি বা, মিজান ভাই হুনো। সিলেটর বালুচর নি? আর চাইরবারের খালে থইলা। পরা দিয়া, ডাকনি দিয়া, রাখিলা গুরিয়া। আর বিশ্বের মায়ের জন্ম গাইবো আমরা। বিশ্বের লাগিয়া। আরোখান কথা কই আমি, মনো অইছে জাগাত কইলে বাদে ফাউরিলিমু। কইলতাম নি? কেউ কেউ কয় বুলে, অউ ফাতিল বুলে অগু 80 মনা। তে হরাটা কয় মনা? যুদিন মানে আমার অউ যারা ভিডিও দেখিয়া কেউ মানে আমারে প্রশ্ন করইন যে অউ ফাতিলটা কত মনা, 80 মন অইলে হরাটা কত মন, অখান তো আমারে কইতা একটুতা। আরে হরা দিয়া ডাকনি দিয়া রাখিলা গুরিয়া, কয়, "থাকো, থাকো, ওরে ডিম্ব। থাকো, থাকো, ওরে ডিম্ব, আওয়া না ফাতিলে।" আর 10 মাস পরে আসিয়া দেখবো, এই বেটা, ফল ধরছে। আরে ওদিন চৈতন্য বলে, আরে বিশ্বের মায়ের জন্ম গাইবো আমি বিশ্বের। আরে এখন মাসের গো খালে জানি বা না জানি, দুইও না মাসের খালে, তিনও না রক্তয় বান্ধে গুলা, আর চাইরও না মাসের খালে। কয় বাপে বেটা বুলে বাইর আইতা। হুনো এবলা, ও বেটার মাত হুনো। হে বেটা, তোর বাপ হলো তুই বাইর আইতা করছিলে নি? হ্যাঁ, আচ্ছা। আচ্ছা, আচ্ছা। হ্যাঁ। হউ দেশর কথাই নন লাগার। এ বেটা, হাড়ে মাংসে জুড়া। আরে পঞ্চনা মাসের গো খালে, আর ছয়না মাসের খালে। কয় জাদুর কম্বল বুলে উল্টে। ও হুনো, এ বেটা নকশুল উঠে। আরে সাতনা মাসের গো খালে সাতশো রতা খায়। আরে অষ্টনা মাসের গো খালে অষ্ট কো। আল্লাহ, নবনা মাসের গো খালে গো নব দণ্ড। আরে দশনা মাসের গো খালে। ও হুনো, বাষ্প বুলে ভর্তি। ইতা কিতা ফানসুয়ারির বাষ্প নি? হেই বেটা, পিঞ্জিরায় বসতি। 10 মাস। তোমার বাপর মরা সিন্নির ডেগ নি, অকলে হুনরা লাইবো। হেই! 10 ডেগ কিতা? 10 মাস আর 10 দিনও যাবে অইলা ফুরা। দূর বেইমানর ফুয়া। কয় আস্তা গাঁওর বেটিন্তে লইয়া টানাটানি করলা। এ বেটা, সোমবারের দিন গত রাইত মায়ের জন্ম হইলা। এই না সময় বাসকি মায় নজর করিয়া চায়। আরে পরম সুন্দরী গো কইনা জন্ম লইয়া। ও বিশ্বরে। আরে বিশ্বের মায়ের জন্ম গাইলাম রে আমি বিশ্বের ওলা। আরে রইবায় না দারুণ বিশ্বরে আতাইল বান। আরে এই না সময় বাসকি মায় নজর করিয়া চায়। আরে পরম সুন্দরী কইনা গো জন্মলো। আহা।